కఫం అనేది మనకి మామూలుగా రెస్పిరేటరీ ట్రాక్ట్లో ప్రొడ్యూస్ అయ్యే సెక్రిషన్స్ అవి అందరికీ వస్తాయి. అవి ముక్కులో కొంతగా చేరుతుంది, ముక్కులో నుంచి జనరల్గా మ్యూకస్ లాంటిది వస్తుంది, గొంతులో నుంచి కొన్నిసార్లు కొన్ని సెక్రిషన్స్ రావచ్చు, లంగ్స్లో కూడా అలాగే ఆ రెస్పిరేటరీ ట్రాక్ట్లో నార్మల్గా ప్రొడ్యూస్ అయ్యే సెక్రిషన్స్ అవి బయటకు వస్తే దాన్ని మనం కఫంలాగా భావిస్తాం. సో కఫం అనేది జనరల్గా అందరికీ ఫామ్ అవుతుంది, కాకపోతే అది ఒక మోతాదులో ఉంటుంది. అది ఫామ్ అయినప్పుడు ఎందుకంటే మనం లంగ్స్ లో ఆ వెట్నెస్ మెయింటైన్ చేయడానికి కఫం అనేది ఇంపార్టెంట్. లేదంటే ఆ వాయునాళాలు ఎయిర్వేస్ అన్నీ డ్రై అయిపోయి సో దానివల్ల ఇబ్బందులు తలెత్తే అవకాశం ఉంటుంది, దానివల్ల రకరకాల ప్రాబ్లమ్స్ వస్తాయి. అందువల్ల న్యాచురల్గా కొంతవరకు సెక్రిషన్స్ అనేటివి ఎయిర్వేస్లో ఇంపార్టెంట్. బట్ అది ఎక్కువ అయ్యి అది బయటకు వస్తుంది, దానివల్ల దగ్గు వస్తుంది. ఎందుకంటే విండ్ పైప్స్లో కఫం ఎక్కువైనప్పుడు ఆటోమేటిక్గా బాడీ దాన్ని బయటికి పంపించాలని చూస్తున్నారు, లంగ్స్ దాన్ని బయటికి తోసేయాలని దగ్గుతాయి. సో అవి మనం దగ్గినప్పుడు దాన్ని మనం బయట ఉమ్మేయడం కానీ కొన్నిసార్లు మింగడం కానీ చేస్తుంటాం. నార్మల్గా ఫామ్ అయ్యే సెక్రిషన్స్ ఆటోమేటిక్గా మనకు తెలియకుండానే మెల్లిమెల్లిగా పైకి ఎయిర్వేస్లో పై వరకు గొంతు వరకు వచ్చి మనం మింగేసినప్పుడు అవి కడుపులోకి వెళ్ళిపోతుంటాయి. బట్ ఎప్పుడైతే వాటి క్వాంటిటీ ఎక్కువ అవుతుందో అప్పుడు అది కఫం రూపంలో బయటకు వస్తుంది. సో ఆ క్వాంటిటీ ఎక్కువ అవ్వడానికి కొన్ని కారణాలు ఉంటాయి. అది జనరల్గా అవి అబ్నార్మల్ రీజన్సే ఉంటాయి. అంటే ఏదైనా ఇన్ఫెక్షన్స్ సోకినప్పుడు, బ్రాంకైటిస్ లాంటి కండిషన్స్ వచ్చినప్పుడు, ఆర్ కొన్నిసార్లు స్మోకింగ్ లాంటి క్రానిక్ ఎక్స్పోజర్స్ ఉన్నప్పుడు కూడా మనకి దానివల్ల కఫం ఎక్కువ తయారై దాన్ని బయటికి మాటికి తీయాల్సిన అవసరం పడుతుంది. ఏమైనా బ్యాక్టీరియల్ కానీ వైరల్ ఇన్ఫెక్షన్స్ కానీ ఇట్లాంటివి జరిగినప్పుడు కూడా కఫం తయారై దాన్ని మనం దగ్గు ద్వారా బయటికి పంపించాల్సిన అవసరం పడుతుంది. కొన్ని రకాల అదర్ లంగ్ కండిషన్స్లో కూడా ఇట్లా కఫం ఎక్కువ తయారవడం, అది బయటికి రావడం ఇట్లాంటి పరిస్థితులు తలెత్తాయి. సో కఫం అనేది న్యాచురల్గా ఫామ్ అయ్యే ప్రాసెస్. సో అందులో ఎక్కువ మోతాదు మించి వస్తుంది అని అంటే దాంట్లో ఏదైనా ప్రాబ్లం ఉందా అనేది మనం చెక్ చేసుకోవాల్సి ఉంటుంది. దానికి సంబంధించి అవసరమైన బేసిక్ టెస్ట్ చేసుకుని అందులో ఏమైనా అబ్నార్మాలిటీస్ కనపడితే దాని తగ్గట్టుగా అవసరమైన ట్రీట్మెంట్ తీసుకోవాల్సిన అవసరం ఉంటుంది. కొంతమందిలో కొంత సెన్సిటివిటీ వల్ల, అంటే అలర్జీ లాంటి ప్రాబ్లం అనుకోండి, థ్రోట్ అలర్జీ ఉందనుకోండి, అట్లాంటి వాళ్ళలో కొంచెం కఫం ఎక్కువ డెవలప్ కావచ్చు, ఆ కాఫ్ అనేది మాటిమాటికి వచ్చే అవకాశం ఉండొచ్చు. సో దాన్ని కంట్రోల్ చేసే కొన్ని మందులు ఉంటాయి, అవి మనం అవసరమైతే వాడుకొని దాన్ని మనం కంట్రోల్ చేసే ఛాన్స్ ఉంది.